মামা, আমি বুঝিলিছি তুমার উদ্দেশ্য কিতা। তুমি চাইরায় গরুর রসা রসা চুরি করি নিয়া বেচতায়, না অইলে সদস্য পাইবায়। দূর মাখালর মাখাল। উল্টা আতে মারমু চড়, বুঝছস নি? দাঁত অকলটি মাটিত পড়বো। আমি নিয়ত করছি আস্তা গরু টামাইতাম, আর তুই কইরে রশি লাগাই বুঝি অনো বইতা। আল্লাহ, ই কিতা কও? অত বড় গরু কেমনে কিতা করবায়? গরুটার জাত ভালা আছিল, অখন তো ফালা যাইতো নায়। যদি ফাইল্লা একটা বিয়ান দেওয়াইলতা পারতাম, তে দুধ দিলো নে 10 লিটারর উপরে। মানে কিতা করমু, ধরা খাইলিমু। তবে বিগা গরু আছিল, কসাইর ঘরো লইতাম নি, না এলাকাত কেউর গেছে দিতাম, অখান চিন্তা কররাম বইয়া বইয়া, অগু কিতা করতাম। আল্লাহ, অত বড় গরু এগুলি কেমনে বাড়াইবায়? ওটা কে কে দেখবো আর উল্লা ফিরা দিব। না, না, এক জুইতে জুইতে বাড়ানি লাগবো। চুরি একটা মজার বিষয় কিতা জানোস নি? কিতা? দেখলে চুরি, আর না দেখলে চুরি। মনে কর, গাঁওর দেশর কেউ যদি আমরারে দেখিলা, আমরা আলগোছ গরু কান্দাতেই হরি গেলাম, ওরা ডাকাইয়া দিলাম, গরুরে ক্ষতি করিলিছে, লালা উড়িলিছে, বাইন খাইলিছে, বাওয়া খেতিত গেছেগি, বিভিন্ন জাতর বদনাম তার উপরে দেওয়া যাইবো, কারণ এই প্রাণীটা অসহায়, মাততেও পারে না। আমার মাথাত আরো বুদ্ধি আছে। গরু চুরি করা। ওই যে পেক। পেক লইয়া আনাম, গরু যদি পেক দিলে ফিরাইতে মাঝে চিন্তা নেই, এটা গরু না পেকের জলা, আমি কই পেকের জলা লইয়া যাইরাম। আমার মাথাত আরো বুদ্ধি আছে। কিতা? তোরে পেক দি গোসল করাইলাই, তুই পেকো উড় মারি দে। গিয়া তোর চড় বদলাইলা। তো মাইনষে চিনতো না যে গরু কে নিছে, উঙ্গা আড়ুয়া কুনানো। এক কাম কর, আলগোছ করি রশি থু, আর আমি আছি উবা। বাহ, বাহ, তোর একদিক লাগাইরাম, চিন্তা করিস না। খুব খেয়ালে। হ্যাঁ, রশি বল। দৌড় মারিও না, খুব মায়া করি নিরাম তুমারে, বুঝছো নি? 1.5টা ঘন্টা উবাই করে লইছি। হাইঞ্জ অই যার, গরুটা ঘরো হারাই। ইবা আজানর সময় অই যার। আমার গরু গেল কই? কোন টাইম বাইতে তুই গেছলাম। বুঝু না ভাই, অখন আমার গরু কই পাইমু আমি? না চুরর আত লাগি গেল। হ্যাঁ? আমার গরু? হ্যাঁ? না, এখানে তো নাই। হ্যাঁ। অত গরু? না, ই গরু তো আমার না। না। ই গরু তো আমার না। আমার গরু গেল কই? হেম্বা! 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 হায় হায় রে, কইলাম ও গরুটা বেচিয়া আমি আমার ফুরির বিয়া গাইতাম। গরু গেল কই? হেম্বা! চিন্তা করিস না, তোরে জাগা মতো আনি দিছি। কেউ বাড়িত আছইন নি? ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা আরে গরু কার? গরু কেন কিতা? কইরাম ভাইসাব, আমরারে চিনতা না, ই আমার ভাগনা। আমরার বাড়িও দুই তিন গাঁও পশ্চিমে। আপনারার বাজারো আইছলাম আমার অউ বাচ্চাটা লইয়া। আপনারার গরুর বাজার তো খুব নাম করা। অউ একজনে পথো পাইয়া কইলা, একজন মুরব্বি মাইনষে, যে আপনে একটা গরু লইতা মন মন। অউ আপনার বাড়ি দেখাইয়া দিলা, অউ আপনার বাড়িত লইয়া আইছি। আমার গরুটা দেখউক্কা, যদি আপনার পায়ে পছন্দ অয়, ই দাম দরর লাগি আটকিত নায়। দেখইন, আপনারারে আমি চিনরাম না, জানরাম না, এর মাঝে নানান বায়দি নানান অঘটন ঘটে। আমি আসলে কুন ভরসায় গরু ইখান লইতাম, কইন চাই? মামা, এক কাম করো, তাইন যেহেতু কিনতা নায়, আমরা যাইগি বাজারেদি। হুনলাম আপনে কিনতা, লইয়া আইছি। ইখানো মান্দাবির করি লাভ নাই, চলো যাই বাজারেদি লইয়া। আসলে বিষয়টা অইলো গিয়া, আমি কিনতাম না ইখান কইছি না, কই আপনারারে তো আসলে আমি চিনরাম না। না, ভাইসাবে সুন্দর একটা কথা কইছইন। আসলে তো আমরারে চিনরা না। আইজ বাজারো বিভিন্ন এলাকা থাকি, বিভিন্ন ডিস্ট্রিক্ট থাকি যে আপনারা বাজারো পাইকার অকল আয়, আপনারা কিন্তু হকলরে চিনরা না, চিনার কথাও না। আচ্ছা, অসুবিধা নাই, যাইগি বাজারো লইয়া। না, একজন মুরব্বি মানষে দাড়িআলা কইলা যে আপনে লইতা, বাড়িও দেখাইয়া দিলা, অউ গিয়ারি আইছলাম, অসুবিধা নাই ভাইসাব। তবে আপনার কথা যুক্তি আছে, দুনিয়াইটাও ভাইসাব বিশ্বাস অবিশ্বাসর উপরে। বাচ্চাটা বড় মায়া করি পালছিলাম, এটা বাগি গাই পালছিলাম আর কি। অউ গিয়া গাইর পয়লা বিয়ানর বাচ্চা, বুঝছইন নি, ক্রসর বাচ্চা। যদি একটা বছর কুনু সুরত কষ্ট করিয়া গাবাইলতা পারইন, আর ফর অয়, তে দেখবা 10 থাকি 12 লিটার দুধ দিবো, তাইর মায়েও সমান দুধ দিছে। আসলে ভাইসাব, আমার বিয়ার মাত কথা চলের তো। মাশাআল্লাহ। আর ইবাইদে আমি মন মন চিন্তা করছিলাম, গাই একটা লইতাম আর কি। তো বিয়া বাদে গাইও একটা দরকার লাগে না নি? জি, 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 ওই। এই এর দায় আর কি। তবে আমি গাঁওত দুই তিনজনর লগে আলাপ করছিলাম, তারা কেউ হয়তো একজন আপনারে দেখাইয়া দিছে। জি, জি, ওই তো আপনার বাড়ি দেখা দিয়া কইলা আপনে লইতা। ও আইলাম, নাইলে তো আমরা বাজারো যাওয়ার কথা, আপনার বাড়ি কিতার লাগি আইতাম? জি, জি। অন্তু ভাইসাব, আসলে আপনার বাড়ি কোন গাঁও? আর ইটা কেমনে কিতা করতা মানে? আমরার বাড়ি ভাইসাব, ও তো যে পরস্পর গাঁও বাদে নানি উচ্চ গ্রাম আছে, উচ্চ গ্রামর বাদেউ পাইবা যে ও খারাপড়া গাঁও। ও গাঁও তো আমরা। আমার বাপরে তো এই এলাকার মাইনষে চিনে। আমার বাপর নাম খুদি মেম্বার। আপনে গেছারে জিকাইলো, আমার বাপ দাদার একটা সুনাম আছে, বুঝছেন নি? সাত বারকুর মেম্বার আমার বাপ। ও। ইলেকশনে। ভাইসাব, তে আর কোনো সমস্যা নাই। আর খরচর বাচ্চা যেবলা কইরা ভাইসাব, আসলে গাইটা আমার খুব পছন্দ। মাত্র দুধ ছাড়ছে, লাগে না নি ভাইসাব, 5-6 বছরর বাচ্চা। আচ্ছা, বুঝছেন? ইনো বাড়া নাও ভাই, ভাইসাব, ঘরে যাইউক্কা, দাম দরটা সাব্যস্ত করিয়া আর চা খাইয়া যাইবা নে, বুঝছেন নি? কি অসুবিধা নাই ভাইসাব, তবে আমার নিজর পালা গাই। আপনে একটা দাম ঠিক করি লউক্কা যে অত অইলে, নাইলে আবার বাজারো যাইমু, দেরি অইযিবো, বুঝছেন? আচ্ছা, তো কইলাউক্কা আপনার ইটা কত অইলে আপনার পুষাইবো? আপনে এক দাম 15,000। দিমু ধরিয়া, আমার ভাগনার মাথার একটু সমস্যা, বুঝছেন? মাততা পারতা না, ভাইসাব, বাটার এক রেট কইলাই আপনার। জি, কইলাউক্কা। একবারে আমারে 40,000 কোটি টেকা দিবা। ও, 40,000 দিবে, একটা রকম দিলে ওইটার মতো ঠকা খাইলিমু আমরা, 40,000। আপনেও যেলা নিয়ত করছইন গরু বাছুর পালতা, আমারও একটা নিয়ত আছে। ওগুতা বেচে আমার একটা মনর আশা পুরাইতাম। ও ভাইসাব, বুঝছেন নি? ই 40-40 ভাইসাব আমি দিতাম পারতাম না। আচ্ছা, ঠকাইতাম না, খুশ করিয়া দিমু, আপনারা আইউক্কা ঘরে দি, বুঝছেন নি কিতা? 40-40 পাইতেন না, একটু কম দিমু। না ভাই, কম দিতা পারতা না, আচ্ছা, ই অসুবিধা নাই, আরক দিন না, আর যদি হট্টা বেশি, আপনার গেছে এই সময় কম দিবা না। দেখউক্কা, কি জাত জাত, বুঝছেন নি, নেরারঙ্গা গরু, ইটা বাচ্চা করছর তো। করছর বাচ্চা, আর অখনো হকলতা খায়, একমাত্র মাটি ছাড়া না নি। সবতা খাবার উপর খাইলা। গরু খানিত পালা অইলে আগুয়াইবো, দেখবা। যাচ্ছে, যাচ্ছে। বুঝছেন নি? তারা আউক্কা ঘরে। ঠিক আছে, সানি মুখে। হায় হায় রে, আমার গরু গেল কই রে? আমার হকল আশা ভরসার মাঝে পানি ঢালিল রে। হায় রে, আমি চাইছিলাম আমার ও গরুটা বেচিয়া আমার ফুরিটারে বিয়া দিতাম। অখন গরু একটা চুরি অই গেছে, কেমনে কিতা করতাম? সুমাইয়া গো, ও সুমাইয়া বা, আয় গো, আয় বা, আয় জলদি করি আয়। আমার ডাকাতি, আমার ডাকাতি গো মাই। কিতা অইছে? গরু গো মাই পাইরাম না, গরু মনে অয় চুরি অই গেছে। কেমনে কিতা করতাম গো মাই অখন? আমি কত আশা করছিলাম ও গরু বেচিয়া তোরে আমি বিয়া দিতাম গো মাই। আচ্ছা, অত পেরেশানি করিও না। গাঁওত বারইয়া দুই একজনরে জিকাও, পাইলে পাইলিতা পারো। না গো মাই, ই গরু আমি আর পাইতাম নায়। আস্তা গাঁও তুকাইলেও পাইতাম নায় গো মাই। আমার গরু ইটা চুর আত লাগি গেছে, আমি নিশ্চিত চুর আত লাগি গেছে। হায় হায় রে, আমার আশার মাঝে সব পানি ঢালিলিছে। ও আব্বা, অইছে, অত পেরেশানি করিও না, বাদে তুমার প্রেশার বাড়ি যিবো। দুই একজনর গেছে খোঁজ খবর লাগাও, আর একখান তো যদি পাও না, তাইলে থানাত যাইবায় নে। থানা? মাই গো মাই, থানাত গেলে দেখা যাইবো টেকা অতটা ঢালা লাগবো। এমনেও আমি লুজারো, আরো লুজারো পড়তাম নি। দেখো চাইন, আমরার অত শখর গরুটা কুন চুরা বাইচ্চায় চুরি করলো? যেগিয়ে আমার গরু নেয় না কেনে, আমি তারে অভিশাপ দিলাম, হে টাটা ফুইরা মরবো, আল্লার গজব পড়বো তার উপরে। হে দেখবে নে, সেই আমার দেখিবা চুরির লাখান অইয়া মরবো, দেখবে নে গো মাই। অইছে বাবা, অত পেরেশানি করিও না, বাদে তুমার প্রেশার উঠবো। আমি তুমারে পানি আনিয়া দিরাম, খাইয়া মাথা ঠান্ডা করো, দেখা যাউক কিতা করা যায়। পানি? এক কলসও যদি আমার মাথার মাঝে ঢাইলাস গো মাই, আমার ই তৃষ্ণা মিটতো নায় গো মাই। হে যে বড় ডাকাতি করছে গো মাই, আমি কত আশা করছিলাম ও গরু বেচিয়া তোরে আমি বিয়া দিতাম। হায় রে, আমার আশার মাঝে ডাকাতি করিল, পানি ঢাইলা তেলাইল। তুই আস্তা ফুসকুনিত যদি আমার নিয়া বিয়া দিতস গো মাই, ই জ্বালা আমার আর মিটতো নায়, মিটতো নায়, হ্যাঁ, মিটতো নায়। তোরে কই না, এরা দূর অই যাইতে, সব সময় আমার লগে লাটা লাগে। কিতা অইছে? অত জরুরি খবর দিলা? এমনেও বাড়ির মাঝে তিন ঝামেলা আছে। তো তুমার ঝামেলা খালি। এই, বাস। আমরা আয়া শরম না। ওই দেখো, তুমার লাগি কিতা লইয়া আইছি। Touch phone. বুঝছো নি? অত দামি ফোন? তুমার গেছে তো টেকা পয়সা নাই। তুমি অত দামি ফোন কিনলায় কিলা? মামা, শুন। এই, মুখ বন্ধ কর, বন্ধ কর। আমি যদি তুমার লাগি করি না, তে কার লাগি করতাম? বুঝছো নি? প্রেমর লাগি মানষে কততা করছে। ও প্রেমর ইতিহাস জানো না নি? লাইলি, মজনু, শিরি, ফরহাদ, ইউসুফ, জুলেখা, তারা কত কষ্ট করছইন। কেউ 12 বছর, কেউ রক্ত দিছইন, কেউ জীবন দিলাইছইন, বুঝছো নি? কেউ পাহাড় কাটিয়া সমুদ্র বানাইছইন। একমাত্র কিতার লাগি? প্রেমর লাগি। তুমার লাগি সাধারণ এক মোবাইল। কাম কাজ করি না, ইখান ঠিক আছে, তবে আমার বাগনার মাটির ব্যাংকর মাঝে থুড়া কিছু পয়সা আছিল, আমার পালার চিপাত কিছু পয়সা আছিল। এর বাদে লুরিয়া লাইরিয়া দলা করিয়া আমি কই, আমার প্রেমিকা যদি খুশি থাকে, তে আমার দিন দুনিয়ায় হকলতা খুশি। তুমার মুখো হাসি ফুটাইবার লাগি ও তুমারে একটা টাচ ফোন দিলাম, তুমি খুশি অইছো নি? আমারে তুমি অত দামি একটা মোবাইল দিছো, উপহার পাইলে সবউ খুশি অয়, আমিও খুশি অইছি। হে, তুমি খুশি অইলে আমার দুনিয়ায় খুশি। তুমার মুখো হাসি দেখলে, বুঝছো নি, আমার যে ভালা লাগে। তুমার লাগি আমি সবতা করতাম পারি। অয়, অয়। বুঝছো নি? তুমারে খুশি করার লাগি মামায় চুরি। এই! মুখ বন্ধ কর। ও বা, বাসা। ছুরি কিতা? ও তো ছুরি লইতাম আছলাম, ছয় গেছা ছুরি। বাদে এ কইলো মামিরে বাদে দিবায়নে। এ সবসময় তো তুমারে মামি ডাকে। এর বাদে পছন্দ করিয়া দোকানদারে কইয়া আইছি, ই ছুরি যুদি তুমি বেচবায়, তে তুমার লগে আমার যুদ্ধ অইযিবো। ই ছুরি আমার প্রেমিকার লাগি, আমি পছন্দ করি। টেকা শর্ট মারি দিছে, এর লাগি লইতাম পারছি না। ও বাসা, ও বাসা, মামু, ও বাসা। অত দামি ফোন কিনার দরকার আছে কিতা? হেন বেটা কষ্ট করি টেকা জমাইরা। না। টেকাগুনো তুমি খরচ করি দিও। তার মা বাপ দুনিয়াত নাই। তার গলায় আর আমার গলায় বান্দা। তো তারে লইয়া বাসি গেছে অকুল সাগরো। আমার ঘরো তুমি আইলেও আমার ভাগনাগুতারে খিয়াল নজর করতে অইবা, পেটর পোয়ার লাখান বড় করছি, বুঝছো? আচ্ছা, যাই হোক, তুমি কিতা কইলায়, তুমার ঘরো কিতা ঝামেলা? কিতা এমন ঝামেলা অইছে? আর কইও না, আমার আব্বার অত শখর ডেকি বাছুরটা কুন চুরর ঘরর চুরে চুরি করি নিছেগি। আমার আব্বার মন ভালা নায়, অতা লাগি, অতা লইয়াও ঝামেলা চলে। ওই, ওই, আমরাও। ইখান তো কইরাও, তুই কত পেরেশানি অইলে। আমরা থাকতে ই গাঁওত, আমরার গাঁওত চুরি অইযায়, চুরর তো এতারা দুখ দরদ নাই। ইদানিং একবার ভাগনা, আমরার গাঁও এলাকাত চুরি বাড়ি গেল। ওই, ওই। আমরা রুকিয়া দাঁড়াইতাম অইবো, চুররে আমরা প্রতিহত করতাম অইবো। চিন্তা কররায়নি, কয় এই আত দিছে। তারার শখর এটা ডেকি বাইচ্চা নি কইলা? ও, হয়। ডেকি বাইচ্চা। ডেকি বাইচ্চা, আচ্ছা, ডেকি বাইচ্চার বয়স কতখান আছিল? কুন দিন নিল? কিলা নিল? ও তো গতকালকে। সকালে আব্বায় বিচরাত নিয়া দিয়া আইছইন। বিকালে আনাত গেছইন, অখন দেখইন নাই, চুরি অইগেছে। অবশ্য চুরি অওয়ায় ভালা অইছে, আমি খুশি অইছি। কিন্তু আব্বার মন খারাপ দেখিয়া আর কি একটু খারাপ লাগে। ই কিতা? তুমার আব্বার মন খারাপ আর তুমি ইবায় খুশি, অউ খুশির কারণটা কিতা? আব্বায় তো চাইরা অউ গরু বেচিয়া আমার বিয়া গাইতা, অতার লাগি চুরি অওয়ায় আমি খুশি অইছি, কিন্তু আব্বার লাগি খারাপ লাগে। তে তো চুররে পুরস্কার দেওয়া উচিত, ধন্যবাদ দেওয়া দরকার। ওই, ওই। ই কিতা কও? আমার আব্বার মন খারাপ চুরি অইছে দেখিয়া, তুমি দেখি চুররে পুরস্কার দিতা। অউ নু তুমি আগে কইলা, ই গরু যুদি থাকতো আর তুমার আব্বায় গরু বেচিয়া তুমার বিয়া অইন্যখান অইলাইলা নে, আমার লগে লাগলো নে এটা বেড়াছেড়া, আমার মনর মানুষরে অইন্যখান অইলাইতা। তবে চুরে চুরি করিয়া কিন্তু আমার আর তুমার উপকার করিলিছে, বুঝছো কি? ইখান অবশ্য ঠিক আছে। এক মন্তে ভালা অইছে। আচ্ছা, কও তে তুমার উপহারটা ভালা লাগছে? সুন্দর আছে। ইগু দি অখন তুমার লগে অডিও কলে, ভিডিও কলে সবসময় মাততাম পারবো। আমার ভাগনা মাঝে মাঝে তুমার লগে মাতবো ভিডিও কলে, বুঝছো? সমস্যা নাই। নয়া শাড়ি শাড়ি পিন্দিয়া রাইত ভিডিও কল দিবা। আমরা মামু ভাগনা এখানো ঘুমাই না, উঠি উঠি তুমার লগে মাতবো। তুমার শরম হয় নাই? ভাগনার সামনে কিতা মাতো? আচ্ছা, অখন আমি যাইগি। আব্বার মাথা গরম অইবো। আমারে যুদি পাইন না, বাদে আরো চিল্লাইবো। আচ্ছা, তে যাওগি। এরে, অউ কুনু লাখান অউ তুমার আব্বায় চুরর লিংক বার করতা পারছইন নি? চুর চিনছইন নি? কে বা নিছে, ইতা জানছইন নি? না, কুনু লাখানো কুনু লিংক পাওয়া গেছে না। আল্লায় বাঁচাইবা। পাইতাও না, এমন চুরায় করলো চুরি লেদা উদা নাই। চুরে চুরি করিয়া গেছে, তুমারে আল্লায় বাঁচাইতো। না, আমারে বাঁচাইবা না, তুমার আব্বারে আল্লায় বাঁচাইছে। কারণ মনো করউক্কা, অনে চুররে তাইন চিনিলা। গেলা তাইন গিয়া কইলা, "এই, তুই আমার গরু চুরি করছস।" অনে হে বাঁচবার লাগি, যে নিজে বাঁচলে বাপর নাম, তুমার আব্বারে ধরিয়া ফাড়েটা মারি দিলো, বুঝছো নি? বাদে তো তুমার আব্বার ক্ষতি অইগেলো, বাদে আমি নু হউর পাইতাম না। তুমার তো মা নাই, দুনিয়াত। আমার এক হউর আছে, 10 নায়, 5 নায়, 1000 উপরে এক হউর। তাইন দুনিয়াত থাকউক্কা, থাকলে বাইচ্চা কাইচ্চার লাগি দোয়া করবা নে, বুঝছো নি? আচ্ছা, ঠিক আছে, তে আর যাইগি। আচ্ছা, তার কুনু লিংক পাইছইন না, না নি? লিংক পাইলে তো আব্বায় হনো মারি দিলা। না, না, তবে ই চুরে তুমি চিন্তা করিও না। আচ্ছা, অখন তুমার আব্বারে কুনতা কওয়ার দরকার নাই। আমি আর আমার ভাগনা মিলিয়া চুররে ধরিয়া, গরু উরু সহ চুর সুদ্ধা তুমরার বাড়িত লইয়া আইমু। এর বাদে দেখবা তাইন আমরার উপরে খুশি অইবা। না নি বাবা? আচ্ছা, পারলে আনিয়া দিও। যাইগি অখন। আচ্ছা, তে যাওগি। যাইগি। আচ্ছা, বাদে দেখা করমু নে। আচ্ছা, ফোন দিও। আমরা অনে লাগি যাইমু গরু তুকানিত আরো চুর। গরু চুরি অইছিল, অখন কিলা আনিয়া দিবা? তোরে তো জানে কোন নানি, অখান দি ধরিয়া জিতা ফাঁসি লাগাইতাম, বুঝছো? এ তোর মুখ অত খারাপ। এই, তুই যেবলা হকলতা বুঝোস না, তে সবতাত লুঙ্কা দেস কিতার লাগি মাতর? আর চিনে ধরা খাবাইয়া, বুঝছো? তুমার আর তোরে আমি আই দেখতে। ও বাবা, চান অকল, মেম্বার অইলাম কইরা কিতা আমার পেট ফিট নাই, আমার নিজস্ব কুনু ব্যক্তিগত কাম কাজ নাই, দিন রাইত 24 ঘন্টা খালি কিতা তুমরার সেবায় নিয়োজিত থাকতাম কিতা? আমারও তো কাম কাজ আছে, ইগু বুঝতে অইবো। তোরে না আমি কইলাম, তুই নি ঠান্ডা অনো বই র, আমি আমার বাড়িত আইছি, আমার কিছু খরচপাতি বাকি রইছে, আমি অগুতা কইরা আবার আইমুনে। তুই তো বেটারে এবো পাইলে না, তারে তুই আনিয়াও তার দোকানো বইয়া, কদ্দুসর দোকানো বইয়া চা খা, বুঝছস নি? খাওয়ার পরে তারপরে আমি আইমুনে। তুই তো অখনো তারে আনতে পারলে না, তারে আনতে তুই বাকি, তারপরে না আমি আইতাম। চুপচাপ বই র অনো, কদ্দুসর দোকানো। এ আইলে চাও খাইস, তারপর আমারে কইছে যে আইছে। ও, এই বুঝতে পারলাম না। তুই ভরত লেভেল লাগতি। রাখ। কমিন কমজাত। পাগল কইলেন যে কুনু কাম আতো দিতে। বুঝা যায় নগদে কাম অইছে তারা। কাম কিতা কারেন্ট নাকি তারা? তে ফুসুতে এবার ফুসুতে যাইব। এরে কই গেলা? ও সুমকি। জি। ও ভাই, আইও, তুই যাইতাম বাজারো কিতা কিতা আনা লাগবো কইলাম। পরে কইবা হগু ভাই রে ফাউরাইলিছি, হগু ফাউরাইলিছি। আইয়া তে চিন্তাই রাখ, খাবার কিতা অইছে? তুমারে তো না চিনলে ডাকো যায় না। ওই যে অন্দর মহলো গিয়া হামাও, যদি হাউকসিক না দেই তুমারে বারো করা যায়, একটু সামনে আসো। আচ্ছা, হোক আর কি। চেহারাখান দেখে দেখে আমার। কইরা আমি যাইতাম বাজারো। কিতা কিতা আনতাম কইলাম। বাইরর 100 কথা মনো থাকে, কিন্তু আমি ঘরো এক কথা কইলে না নি, তুমি ভুলি যাও। তুমারে আমি ঘরো কইলাম যে কিতা কিতা লাগবো, তুমি অনো আবার আমারে ডাক শুরু করছো, কিতা কিতা লাগবো কইতাম। ও দেখো, মাতর হালত দেখো, এখান কইলে একবারে ওয়াজ শুরু অই যায়। একবার কইছো, তে আরোবার কইলে সমস্যা কিতা? আমার লগে মাততে কিতা মনে আগ দেয় না, নায় নি? আমার লগে মাততে বিতৃষ্ণা লাগে, আমি পুরান অই গেছি। কও আরোকবার, সমস্যা কিতা? যুদি কুন্তা পাউরিলাই, এসালে খালি খেস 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 করবায়। আমি খেস খাওয়া নায়, তুমার লগে খেস খেস করতাম। 15 দিনে একদিন বাজার করা, আবার সিক দিরা। হুনো, পাকঘরো সবতা শেষ অই গেছে, সবতা লাগবো। আর তুমি মাছ খাইবায় না মাংস খাইবায়, তুমি তুমার বুঝ মতো আনিও। হায়, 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 সাড়ে সর্বনাশ। আমার ঘরো কিতা কুনু দেওয়া পাইছে না কিতা, হে? মাত্র 7 দিন আগে, এক সপ্তাহ আগে আমি খরচ করলাম। খাড়া খাড়া দিকে হকল খরচ শেষ। আচ্ছা, ও বাজারর সময় আইয়ালে তুমি ইতা করো কিতা লাগি, হে? কিতা? তুমি কিতা এক সপ্তাহ আগে বাজার করছো নি? এক সপ্তাহ আগে বাজার করছো না 15 দিন আগে বাজার করছো? কোনটা? তারিখ মিলাইয়া দেখো চাই। আর বাজার তো শেষ অওয়ার কথা, তুমি দেখো না নি? আমার বাড়িত থাকি মানুষ অকল আইন, নান্ডা ফিন্ডায় খাওয়াই, লগে বাজার দিয়া দেই। আমার বাপ্পায় বাজার থাকি মানুষ পাঁচজন লইয়া আইন, ও চুমকি, ভাত চাইরটা দিলাও। মানুষ দুইজন লইয়া আই, আমার কোনো ও চুমকি নাস্তা দিলাও। খাওয়াইয়া দেও, লগে দিও, দিও, তাইলে কি বাজার ফুরাই যায়? হায় রে বাবা, যে কুনু মাত মাতলে তুমি খালি তেনা ফেসাও, খালি তেনা ফেসাও। আমি তুমারে কইছি তুমার বাপের বাড়ি দিলাই না, তুমি অইলে কি ঘরর গিরধারী। তুমার উচিত অইলো গিয়া সব সময় সবটা সামটাইয়া রাখা, বুঝছো নি? আয় ব্যয় হিসাব অইলো গিয়া তুমার ব্যয় করা। তুমি ইতা না করিয়া তো বেলাতি হকলতা দিলাও। হুনো, আমি চুমকি মানুষ যুদি না অইতাম না নি, অন্য কুনু বেটি অইলে তুমার ই সংসারো কুনদিন লাত মারিয়া গেলো গিয়া অনে। তুমার অউ আন্না ফেসালের লাগি। তুমি বাজার থাকি মানুষ ধরিয়া ধরিয়া লইয়া আইয়া খাওয়াইয়া দিয়া দেও, তো বাজার ফুরাইবো না নি? ইটা তো মুখস্থ, ইটা তো মুখস্থ ডায়লগ। দুনিয়ার হকল বেটি তো এক কথাউ কয় যে আমি যুদি তুমার সংসারো না থাকতাম, তুমার সংসার চললো না অনে। ও তুমি মুখস্থ ডায়লগ একটাউ দিলায়। হুনো, আমি মেম্বার মানুষ, কত মানুষ আমার গেছে আইবো যাইবো, তারারে তো আমার বাড়ি থাকি আমি খালি মুখে ফিরাই দিতাম পারতাম না, ইগু তুমার বুঝতে অইবো। তো তুমি তারারে খাওয়াইয়া দেও, আবার আমার লগে কিতা লাগি চিল্লাও? আমারে অখানতা কইবায় নি? চিল্লাই অউ কারণে, ও যত আমি কই না কেনে, খানি দেও, খুরাক দেও, নাস্তা দেও, তুমি দেওয়ার সময় একটু বুঝছো না কিতা? গাই ধরার লাখান সিলেট বুড়িয়ে দিলাইতায় না। আচ্ছা, লইয়া আইও, আজকে থাকি মানুষ লইয়া আইও, দেখবায় নি কিলান খানি দেই আমি। খানির কিতা আনতাম, মাছ না মাংস? তুমি যেটা ভালা মনো করো, ওটা আনিও। ঠিক আছে, মাংস তুমি ভালা পাও না, হ্যাঁ? মাংস লইয়া আইও, আমি খাইমু একলা, খাইতে দিতাম না তুমারে। আমি কিতা ভালা পাই না, ইখানো আবার তানর মনো আছে। আস্তা গাঁওর ঝামেলা মাথাত লইয়া আইবা, আইয়া আমার লগে চিল্লা পাল্লা। ইয়াল্লা, আমার তরকারি জ্বলি তো, দুর, তুমি তো আমার লগে চিল্লাতে লাগে, আমার কুনু কাজে মনো থাকে না কুন্তা। কিতা বেটি, আমি কুন্তা বুঝলাম না। অপুয়ে কিন্তু কি এখনো আয় না? আইবো নে আব্বা, মনে হয় কুনু সমস্যাত পড়ি গেছে। ও আব্বা, কইতাম আছলাম তুমার উপরে একটা বাদে একটা ঝামেলা করে, এর মধ্যে গরুটাও চুরি অই গেল। বিয়া শাদি কদিন বাদে গাইলে অয় না নি? ই কিতা কস বেটি তুই, হে? তোর ইতা চিন্তা মাইছে কেনে? বালান থাকতে তুই ইতা চিন্তা করতে কেনে গো মাই, হে? আমি বাইচ্চা থাকতে তোর বিয়া গো মাই যেছা লাখান আমি গাইয়া যাইমু। ই চিন্তা তুই করা লাগতো নায়। তুই ইতা চিন্তা করতে কেনে? তুই ইতা চিন্তা করিস না গো মাই। বাজান যুদি গো মাই আখতা মরি যায়, তে তোর বিয়া গাইবো কে? তুই গো মাই ইতা চিন্তা করিস না। বাজান বাইচ্চা থাকতে তোর বিয়া গাইয়া যাইমু। ও আব্বা, বিয়া শাদি গাইতায় বউত টেকার দরকার। তে কিলা কিতা করবায়? ও বেটি, ইতা লইয়া কেনে তুই ভাবরে? দরকার অয় বাজানে অউ ভিটা একটা বেচিয়া তোর বিয়া গাইমু। ও বেটি, তুই একটা জিনিস বুঝোস না কেনে? বাজান ছাড়া তোর দুনিয়াত আর কেউ আছে নি? আমার গো মাই একটা জিনিস ভাবলে ডর করে, আমার যুদি হঠাৎ করি কিচ্ছু অই যায়, তে তোর কিতা অইবো গো মাই? অউ চিন্তায় তো আমি শেষ গো মাই, অউ চিন্তায় আমি শেষ। রেডি নি বা, যাইতাম কুনু? কিতা বেটা, তুই অখন আইয়া কইরে নি, চাচা রেডি নি? তুই তো আস্তা দিন অনো খাইলে বেটা, কুন সময় গিয়া দামান দেখতাম? একটা ঝামেলাত পড়িছি রে বা চাচা, আইও যাইমু গি নে অখন, সময় আছে। ও বেটা, তোর মুখে চাইয়া লাগে রে পুত, তুই কিচ্ছু খাইছস না, তুই কিচ্ছু খাইলা? কিতা ও বাবা, দামান দেখা দিয়া, দামান্দর বাড়ি খাইমু নে, আইও। অয়, অয়, অয়। চাচা, ওলা যাইবা নি? ও না বে, ওলা যাইমু বেটা। আমারে কিন্তু সুন্দর লাগে নায় নি? অয়, সুন্দর লাগে। আট, আট রে বাবা, আট। ও বেটি, করে তুই খেয়াল রাখিস গো মাই। জি আচ্ছা। হে আল্লাহ, আব্বা যে বেটা পেরেশানি কররা, লাগে তো আমার বিয়া গাইয়াও ছাড়বা। আরে বাবা, বুঝলাম রে বাবা, মাজন ফাল্টিলেও সমস্যাটা বুঝা যায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি আপনারও অপেক্ষা করিয়ার, গাই ওটা লইছি, সুন্দর আছে না? অপু, এ বেটা, দেখতাম ও গরু আমার নায় নি? আমার গরু তো সেই মোলা দেখতে আছি। আবার, আমার তো চিহ্ন না তো। এ, চিহ্ন আছে? কোন গলা, গলা, কোনটা? গলা, গলা, ওই যে। গরু একটা আপনার অইবো কিলা? ওটা আমি কিনলাম, মানে আমরা গাঁও থাকিও। আপনে আইউক্কা, ঘরে দিয়া আইউক্কা। বাবারে সানডে, ঘরে দি পরে যাইমুনে। ই গরু একটা তুমার গাঁওত আইলো কিলা, হি? ই গরু তো আমার, হি? আপনার অইবো কিলা? দুইজন মানুষ আমার বাড়িত আইছিল, আমি লইয়া রাখছি তারার গেছ থাকি। আগে হুনলাম তুমি বালা ব্যবসা বাণিজ্য করো, অখন দেখা যায় তুমি চুরের গরু কিনো। তুমি তো দেখা যায় চুরের টানকিদার, হি? এ অপু, ও দামান নি তুই দেখছস আমার ফুরির লাগি, ও দামানদের গেছে নি আমি আমার ফুরি বিয়া দিতাম। আমি বুঝিয়ার না আপনে কিতা কইতা চাইরা। আপনে মনে হয় আনা জানিয়া কিছু মাতরা মনে হয়। আমি আমার বাড়িত আমার ক্যাশ টেকা দিয়া গরু ওটা কিনছি, তে আমি চুরর তানকিদার অইমু কিলা? আপনে কিতা কইতা চাইরা? ও বাবা চান রে, কুনু চুরের তানকিদারে কয় না আমি চুরের তানকিদার। তুমি চুরের তানকিদার না অইলে ই গরু ইটা তুমার বাড়িত আইলো কিলা? এ অপু, ই বেটার গেছে আমার ফুরি বিয়া দিতাম না। আর আসলে দেখউক্কা, আপনার মনে হয় কুনু একটা জাগাত ভুল অর। আমার ভুল অর? হে? আমার ভুল অর নি? আমার গরু আমি চিনতাম, আর তুমি কইরায় আমার ভুল অর, হে? তুমি ই গরু কই থাকি লইছো? কও চাইন আমারে, কার গেছ থাকি লইছো? আমি নু কইলাম, আমার বাড়িত দুইজন মানষে লইয়া আইছে, তারার গেছ থাকি লইছি। ও বাবারে চান রে, ও দুইজন মানষর নাম কিতা? নাম কিতা? না, তারার নাম জানি না, তবে তার আব্বার নাম অইলো গিয়া খুদি মেম্বার আর কি। আর বাগনা লগে এগু আছে। খুদি মেম্বার? ই অর্থ এলাকার মাঝে তো রে বাবা, আমি খুদি মেম্বার নামে কেউরে চিনি না। এই তুই কেউরে চিনস নি খুদি মেম্বার কে? ই গাঁওর মাঝে তখন খুদি মেম্বার অইবো। ও, খুদি চাউল ইতা আন্তাজি মান্তাজি তুমি রে বাবা কথা গুলাই যায়, বুঝছো নি? ই খুদি আর জগ তুমি কই পাইলায় আন্তাজি? বিশ্বাস করউক্কা, ই গরু আমি আমার বাড়িত যে জাগাত আমি উবা আছি, অউ জাগাত থাকি আমি ক্যাশ টেকা দিয়া লইছি। ইতা আমি বুঝি না রে বাবা চান। আমি তুমার গাঁওর চেয়ারম্যান মেম্বাররে আমি হুনাইমু, বুঝছো নি? কত বড় ডাকাতি করছো মিয়া তুমি আমার লগে, আমার গরু চুরি করি লইয়া আইছো। আর অখন তুমি কইরায় তুমি কার গেছ থাকি, খুদি মেম্বারর গেছ থাকি লইছো না খুদি আলার গেছ থাকি। আপনে কিন্তু আসলে, মানে, সীমানা ক্রস করিলিরা। সীমানা আমি ক্রস কররাম নি? সীমানা তুমি ক্রস কররায়। মাই গো মাই, কত বড় ডাকাতি করছিলাম। আমি যুদি তুমার গেছে আমার ফুরি বিয়া দিতাম, তে তো আমার মহা ডাকাতি অইগেলো নে। অখনো আমি যাইমু, গিয়া চেয়ারম্যান মেম্বাররে হুনাইমু। মাই গো মাই, চুরর গেছে আমার ফুরি বিয়া দিলাইতাম আছলাম। আপনে বারবার কিন্তু এক কথা কইরা কিন্তু, যে জিনিসটা আসলে খুবই খারাপ। আপনার মেয়ে যুদি বিয়া দিন, কতদিন বাদে আপনে আমার হউর অইবা। আপনে কিতা মাতরা? এ অপু, আয় চান রে, অখনো যাইমু, অউ গাঁওর চেয়ারম্যান মেম্বারর টাইন গিয়া নালিশ দিমু। তারা তো চুর পালের। মাই গো মাই গো মাই, আয়, খুশি আয়। আচ্ছা, বুঝিয়া যাইতে, তাইন চুরির গরু কিনছইন না, তাইন নিজে চুরি করছইন। এ বেটায়, এ বেটা যুদি চুরর গরু কিনে, ও তো চুর, তে তো চুরর টানকিদার। আয় আমার লগে আর কথা বাড়াইস না। আয় রুশিয়া। আপনারা কিন্তু বিষয়টা বুঝলেন না কিন্তু, বিষয়টা ভালা করি বুঝতা আছলাম। বুঝলাম না, আমি কিতা বড় কুনু ভুল করলাম নাকি? ই দুইজন মানষে আনলো, আনিয়া কইলো তারা পালিয়া পুষিয়া বড় করছে। কার কথা বিশ্বাস করতাম? ই বেচারা উঠিয়া কর তান গরু, আর তারা বেচিয়া গেছে তারার গরু কইয়া। অয়, বাড়ি। হ্যাঁ? অয়। এখানে আপনি স্যার। বড় উনি। বাড়িত কেউ আছো নি? কে? জি না, আমরা। ও ভাই, আউক্কা। আইলে চিনবা নে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আপনারা কে? আপনারে তো ঠিক চিনলাম না। জি, আমরা আপনার লাগা গাঁও। আমরার বাড়ি অইছে গিয়া শান্তিপুর। আচ্ছা, বুঝছি। আমার তো কিন্তু দরকার আছে নাকি? জি, অবশ্যই দরকার আছে। এরকম করে দি। জি। ওই শান্তি মতো মাতবা নে। জি না, জি না, অখন ঘরো দি যাইরাম না। অখানো উবাইয়া মাতি দিমু। বুঝতে পারছি। কিতা দরকার? কউক্কা চাইন। দেখউক্কা, আপনারার গাঁওত আমার ফুরি বিয়া দিতাম আছলাম। অউ আইছলাম আজকে দামান্দর বাড়িত, দামান্দর খুঁজ খবর লইতাম, বাড়ি ঘর দেখার লাগি আইছলাম। আর দামান্দর বাড়িত তো আইয়া আমি টাসকি বনি গেছি। দেখি দামান্দর বাড়িত আমার গরু বান্ধা। অউ গরু একটা আমি বাক্কা কয়েকদিন ধরি তুকাইয়া পাইরাম না। আজকে দেখি দামান্দর বাড়িত অউ গরু একটা বান্ধা। আপনারা কিতা গাঁওত কিতা চুর চুট্টা পালইন না কিতা? মাই, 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 মাই। ই কিতা মাতইন আপনে, হে? চুর চুট্টারে আমরা কেনে আমল নিতাম, আমরা কেনে পালতাম? আপনে ইতা কিতা কইরা? আপনার মাত কথায় আমি বুঝতাম পাররাম। আপনার গাঁওর একটা ফুয়ার লগে আপনার ফুরির বিয়ার মাত চলে। তার বাড়িত আইয়া আপনার চুরি যাওয়া গরু আপনে পাইলিছইন। এর লাগি ঢালাও ভাবে তো আপনে কইতা পারইন না ইলা আমারে যে চুর চুট্টা আমরা পালতাম। যাউক, অখন কউক্কা চাইন আসলে দামান কে, দামান্দর নামটা কিতা? দামান্দর নাম গুলজার। গুলজার? অয়, অয়। ইয়াল্লা, ইয়াল্লা, ই কিতা কইন আপনে? গুলজার কত ভালা মানুষ, হে ব্যবসা পাতি করে, হে কেনে আপনার গরু চুরি করি আনতো? ইতা কিতা কইন আপনে? উবাউক্কা মেম্বার সাব, এ বেটায় কইছে নিজে চুরি করছে না, বেটার গেছে কেউ আনিয়া বেচিছে, দুই বেটায় বলে আনিয়া বেচিছে। দুই বেটায় আনিয়া বেচিছে? ইতা বেটার নাম টাম কিছু কইয়া গেছে? নাম কইছে না, কইছে বাপর নাম ইটা খুদি মেম্বার। খুদি মেম্বার, খুদি মেম্বার, খুদি মেম্বার, খুদি মেম্বার, ই গাঁও বলে শান্তি গাঁও, শান্তি গাঁও বলে আরো। কিভাবে খুদি? ই নামের কুনু মেম্বার তো আমার বাপের জন্মে নাম হুনছি না বা। আমরাও হুনছি না রে বা। বেচারায় আমারে কইছইন, অউ খুদি মেম্বারর ফুয়ার গেছ থাকি বুলে গরু কিনছইন। তে তাইন যেবলা গরু কিনতা, তে ভালা করি চচরিয়া কিনতা আছলা নায়নি। তে তাইন যখন চুরের গরু লইছইন, তে তো তাইন অবশ্যই চুরের টানকিদার। বুঝতাম পারছি আসলে। গুলজারে সম্ভবত একটা গরু লইয়া বড় বেড়ার মাঝে পড়ি গেছে। আমি যতটুকু জানি, গুলজার মানুষটা তো খুব বেশি ভালা। এ তো এই চুরিদারির গরু কিনার কথা নায়। সম্ভবত একটা বেড়ার মাঝে হে পড়ি গেছে। না জানিয়া না বুঝিয়া মনে হয় লইলিছে। আপনে এ বেলাতে চুর কইলেও তো আমার গাঁওর যে স্যারে আমি চুর কইতা পারতাম না। এর মাঝে যারে আমি ভালা করিয়া জানি হুনি, জানি হুনি তো তারে চুর কওয়ার কথা নায়। যাই হোক, অখন যেবলা আপনে আইয়া নালিশ করছইন যে আপনে মনে করা হে চুরির গরু কিনছে, চুরের টানকিদার বা হে নিজেও চুর, আমি আপনার বিষয়টা আমলো নিরাম, ফালাইরাম না। তবে আমি আগে বিষয়টা গুলজারর লগে বুঝিলাই, তার লগে মাতিয়া উনিয়া আপনারা ঠাই ঠিকানা দিয়া যাউক্কা, আমি আপনার লগে যোগাযোগ করমু নে। জি অয়, আপনে বিষয়টা ভালা করি দেখিয়া দেখউক্কা। জি, দেখিয়া দিমু। এক কাম করিলাউক্কা। আপনার মোবাইল নাম্বারটা দিয়া দেউক্কা আগে, বুঝছইন নি? আমি আপনারে ফোন দিলে আপনে আইবা, আমি তারে আনিয়াও বিষয়টা ভালা করি জিকা করি। বুঝার মানুষটা কিন্তু খারাপ না, খুব ভালা, বুঝছইন নি? কেনে ই বেড়ার মাঝে পড়বা আমার বুঝা লাগবো। কউক্কা চাইন। 017144। আচ্ছা, ঠিক আছে, আমি ফোন নাম্বারটা রাখলাম, আমি আপনার লগে যোগাযোগ করমু। তারপরেও বিষয়টা একটু ভালা করি আপনারাও একটু চেষ্টা করবা চর্চিয়া বার করা, মূল চুর কে, বুঝছইন নি? কারণ গুলজাররে তো আমি ভালা করি চিনরাম, এ তো ইতা কাম করার কথা না। ঠিক আছে, গরু দিয়া বইয়া যাউক্কা। জি না, বইতাম না, আমি বড় পেরেশানির মাঝে আছি। ও গরু একটা লইয়া পেরেশানিত, ইবায় আইছলাম, কতখান জাগা আমি আইতে উঠতে আইছি, এর মাঝে আরো পেরেশানিত, আমি বাড়িত যাওয়া লাগবো এখন। জি, জি। জি। আসসালামু আলাইকুম। জি, জি। আসসালামু আলাইকুম। বুঝলাম, গুলজারে ই বেড়াছেড়ার গরু লয় কি, হ্যাঁ? মানে যা মাল্লা যে আছড়াইছে, আল্লাহ জানে। ও, ভালা কথা মনে অইছে। গুলজারে একটা ফোন দিলে, ফোনটা তারে কইলে আমার লগে যোগাযোগ করতো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও গুলজার, তুমি কই রে ভাই? আমি তো বাজারো। ও, ইতা কিতা হুনলাম রে ভাই তুমার সম্পর্কে, হি? তুমি বুলে আরক বেটার চুরি গরু লইলিছো, এর মানে তাইন বুলে তুমার ভবিষ্যৎ হউর অইতা আছলা। মেম্বার সাব, আসলে ই যেতা হুনছইন, ইতা আসলে খানোখা। আমি গরু লইছি ঠিক আছে, আমার বাড়িত আমি গরু লইছি, আমি চুরির গরু ইখান তো আমি জানি না। ওহো, গুলজার, গুলজার, তুমি একজন শিক্ষিত মানুষ, একজন বুঝদার মানুষ, একজন মানুষের কাছ থাকি গরু লইলায় বেল্লাতে তুমার বাড়ির মাঝে, ভালা করি বিষয়টা চর্চিতা আছলায় না? আচ্ছা, যাই হোক, মানে আপনার কানো যেবলা বিষয়টা গেছে গিয়া, আমিও বিষয়টা দেখতাম চাইরাম, কারণ অইলো গিয়া আমি গরু তো আমার বাড়িত লইছি, তাইন যে ফট করি দাবি করি লইগা তান গরু, মানে ইটা তাইনও যে প্রকৃত মালিক, হাউডা বুঝতাম কিলা? ও না, ইখান অবশ্য ঠিক, তবে তাইন তো আইছলা তুমারে দামান দেখা, আইয়া তুইলা বেল্লাতে তুমারে চুর সাব্যস্ত করার কথা নায়, বেচারা নিজেরা তার নিজের দামানরে আনা কামে চুর কইতা নায়, নিশ্চিত কিচ্ছু একটা আছে। দেখো, ও গুলজার, তুমি একটু কষ্ট করিয়া কালকে আইও, তারারেও আমি কইমু যে তারা কালকে আইতো, বইয়া সকলে মিলিয়া বিষয়টার সমাধান দিলাইমু নে। সমাধান আর কিতা অইতো? তাইন আমার বাড়িত আইয়া আমারে চুর কইয়া গেছে গি, আর আপনে তো আমার গাঁওর নানি, ও বিষয়টা আমিও দেখতাম অইবো। তাইন অত সাহস পাইলা কিয়া? না, তা তো অবশ্যই, তা তো অবশ্যই। যদি মিছামিছি তুমার উপরে যদি তাইন ইতা অপবাদ দিয়া থাকে, ইগুর তো একটা সুন্দর সমাধান আমি দিমু। অতার লাগি কইলাম তুমি কালকে আও, তারারে আমি ফোন দেই। জি, আচ্ছা। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেউ তো দেখা যায় জানেন না। দেখা যাক কালকে কিতা অয়। কই গেলা? ও সুখী। কউক্কা চাই মেম্বার সাব, কিতা বিষয়? বিষয় বলতে, গুলজার, তুমি ইনো আছো, ইখানো চাচাজিও আছইন, ও ভাই ইনো আছইন। তুমাতাইনর মাঝে তো একটা সম্পর্ক স্থাপিত অইতো আছলো। যাই হোক, শয়তান মালখানা আমায় একটা বেড়াছেড়া লাগাইলিছে। তুমার গেছে যা বুঝলাম, তুমি এগু আরো দুইজন মাইনষর গেছে লইছলায়। একজনের পরিচয় তুমি মোটামুটি জানছো, কুদি মেম্বারের ফুয়া। আর একজনের পরিচয় জানছো, অকটাউ যে কুদি মেম্বারের ফুয়া আছলো, কুদি মেম্বারের ফুয়ার বাগনা। আর কিচ্ছু নায়। আমি পয়লাউ বুঝিলিছি যে গুলজারে চুরি করার কথা নায় তার। গুলজার আমার গাঁওর বেটা, তারে আমি একবারে হুরু থাকতে মাতি উঠছি। এইতা কর্মকাণ্ডর লগে নিজেরে কুনু সময় জড়িত করতো নায়। বিষয়টা অইছে গিয়া, মানুষ যেবলা ফেসো পড়ে, কুনবায় থাকি ফেসো পড়ে, নিজেও কইতো পারে না। আর মাইনষর কপালো যদি মানে দুঃখ দুর্দশা থাকে, ইটা এমনে আইয়া পড়ি যায়। অউ অবস্থা অইছে গুলজারে। অখন যেটা করা লাগবো চাচাজি, রাগ গুসা না করিয়া আপনারা দুইজন আগে মিলউক্কা, মিলিয়া মূল চুররে তুকাইয়া বার করউক্কা। ইখানো তো অবশ্যই মূল চুর একটা আছে, বুঝছইন নি? আপনে গুলজারর উপরে রাগ গুসা করবা না, ইগু বাদ দিয়া আমরা চাইরোজনে মিলিয়া যেছার লাখান মূল চুরারে ধরার চেষ্টা করা লাগবো। জি অয়, আপনে যেখান কইছইন সবতা আমি বুঝছি। বিচারা আমার ভবিষ্যৎ দামান অইতা, তাইন তো ইটা চর্চিয়া লইতা আছলা, ই বেকলামি কেনে করলা? মেম্বার সাব, তাইন যেটা মাতরা কি আসলে আমার গেছে কিলাখান জানি লাগে। ই গরুত তো আসলে নাম লেখা আছিল না বুলে গরুটা তান। আর সবটা বাদে আমি যদি জানতাম তান গরু চুরি অইছে, তাইলে একটা বিষয় থাকি যায়। মানে আমি লইছি, হ্যাঁ, অপরাধর মাঝে অপরাধ অকটা করছি, আমার বাড়িত ইলা লওয়াটা ঠিক অইছে না। আমি গরু লইতাম বালা কথা, আমি বাজার থাকি লই না কেনে? গরু লইলে মানে চিট আমার গেছে থাকলো নে, ইগুর একটা নির্দিষ্ট প্রমাণ থাকলো নে। অকটা আমার রং অইছে। অখন খুব আসলে ইগুর একটা সমাধান কিতা বার করা যায়, আর চুররেও কিলা বার করা যায়, অগুর একটা ধারা দিশা বার করউক্কা মেম্বার সাব। ও গুলজার, তুমার সব কথাবার্তা ঠিক আছে, তবে বাড়িত গরু যদি কেউ লইয়া আয়, তার গেছে ও গরু কিনলে তো অন্যায় তুমি ইলা কিচ্ছু না। তবে হ্যাঁ, যে বাড়িত লইয়া আইবো গরু বেচার লাগি, অবশ্যই ই মানুষটা পরিচিত অইতে অইবো। অপরিচিত অইলে বালা করি চর্চিয়া গরুটা লওয়া লাগবো, আর কুন্তা নায়। যাই হোক, অখন আমরার কাম কুন্তা নায়, কাম একটাউ, অউ কুদি মেম্বারর ফুয়ারে তুকাইয়া বার করা। অয়, অয়, বিয়া বাদে আগেও কুদি মেম্বারর ফুয়ারে বার করা লাগবো। ও, কে ই কুদি মেম্বারর ফুয়া?